ನಮಸ್ಕಾರ ಅಧ್ಯಕ್ಷ. ಅಧ್ಯಕ್ಷ, ತಿತ್ಲಿ ತುಫಾನ್ ಗುರಿ ಮಾತಾಡೋದಕ್ಕೆ ಮುಂದೆ ಉದ್ದಾನ ಪ್ರಾಂತ ಗುರಿ ರೆಂಡು ವಿಷಯ ಈ ಸಭ ದ್ವಾರ ಪ್ರಪಂಚಾನಿಕ ತಿಳಿಯಜೇಯಾಲನುಕುಂಟುನ್ನಾನು. ಅಧ್ಯಕ್ಷ, ನಾಕು ಈ ಅವಕಾಶ ಇಚ್ಚಿನ ಮೀಕು ಅಲಾಗೇ ಲೀಡರ್ ಆಫ್ ದಿ ಹೌಸ್ ಗೌರವ ಮುಖ್ಯಮಂತ್ರಿ ಗಾರಿಗೆ ಧನ್ಯವಾದಗಳು ತಿಳಿಯಜೇಸ್ತೂ. ಅಧ್ಯಕ್ಷ, ಉದ್ದಾನಂ ಅಂತೇ ಸುವಿಶಾಲ ಸಮುದ್ರ ತೀರ ಪ್ರಾಂತಂ ಕಲಿಗಿ ಜೀಡಿ ಮಾಮಿಡಿ ಕೊಬ್ಬರಿ ವರಿ ತೋಟಲ ಮಧ್ಯೆ ನೆಲವೈನ ಸುಂದರ ಪ್ರಾಂತಂ. ಅಧ್ಯಕ್ಷ, ಮರಿ ಅಲಾಗೇ ವಿಪ್ಲವಾಲಕು ಪುರುಟಿಗಡ್ಡ. ಅಧ್ಯಕ್ಷ, ಉದ್ಯಮಾಲಕು ತ್ಯಾಗಾಲಕು ಪ್ರಜಾ ಕಲಲಕು ಅಭ್ಯುದಯ ಭಾವಾಲಕು ಮುಖ್ಯಂಗಾ ನಿಷ್ಕಲ್ಮಶಮೈನಟುವಂತಿ ಮನುಷ್ಯಲಕಿ ನಿಲಯಂ. ಅಧ್ಯಕ್ಷ, ಅಧ್ಯಕ್ಷ, ಉದ್ದಾನಂ ಗುರಿ ಚಾಲಾ ಮಂದಿ ಪ್ರಜಾಕವುಲು ಅನೇಕ ರಕಾಲುಗಾ ವರ್ಣಿಸಾರು. ಅಧ್ಯಕ್ಷ, ಅದಿಗದಿಗೋ ತೀರ ಪ್ರಾಂತಂ ಅದೇನಂಟೋ ಉದ್ದಾನಂ, ಉದ್ದಾನಂ ಕಾದುರಾ ಉದ್ಯಾನವನಂರಾ ಅನ್ನಟುವಂತಿ ಈ ಅಭ್ಯುದಯ ಕವುಲ ಕಲಂ ನುಂಡಿ ಜಾರುವಾರಿನಟುವಂತಿ ಅಕ್ಷರಾಲ ಅಲ್ಲಿಕಲು ಮರಿ ಈರೋಜು ಅದೇ ಉದ್ದಾನ ಪ್ರಾಂತಂ ಗುರಿ ಇಲಾ ಚೆಪ್ತುನ್ನಾಯಿ. ಅಧ್ಯಕ್ಷ, ಅದಿಗದಿಗೋ ತೀರ ಪ್ರಾಂತಂ ಅದೇನಂಟ ಉದ್ದಾನಂ, ಉದ್ದಾನಂ ಚೂಡುರಾ ಅಧ್ವಾನ ಮಾಯರಾ ಅನಿ ಈರೋಜು ಚೆಪ್ಪುಕುಂಟುನ್ನಾರು. ಅಧ್ಯಕ್ಷ, ಅಧ್ಯಕ್ಷ, ಒಕಪ್ಪುಡು ಪ್ರಕೃತಿ ಅಂದಾಲ ನಡುಮ ಜೀಡಿ ಕೊಬ್ಬರಿ ಮಾಮಿಡಿ ವರಿ ತೋಟಲ ನಡುಮ ಸಂಪೂರ್ಣ ಆರ್ಥಿಕ ವನರುಗಳು ಕಲಿಗಿ ಉನ್ನಟುವಂತಿ ಪ್ರಾಂತಂ. ಅಧ್ಯಕ್ಷ, ಇದು ಮರಿ ರಾತ್ರಿಗೆ ರಾತ್ರಿ ರಕ್ಕಸಲೇ ವಿರುಚುಕುಪಟ್ಟಟುವಂತಿ ಈ ತಿತ್ಲಿ ತುಫಾನು ಅಂದಮೈನ ಮಾ ಉದ್ದಾನಂ ಪೈನ ವಿರುಚುಕುಪಡಿ ಮಿಂಗೇಸಿಂದ. ಅಧ್ಯಕ್ಷ, ಅಂತು ಚಿಕ್ಕನ ಕಿಡ್ನಿ ಮಹಮ್ಮಾರಿ ಒಕವೈಪುನು ವೇಧಿಸ್ತಾ ಉಂಟೆ ಮರಿ ಮಾ ಪೈನ ಪಗಬಟ್ಟಿನಟ್ಲು ಈ ತಿತ್ಲಿ ತುಫಾನು ತನ್ನ ಪ್ರತಾಪಾನ್ನಿ ಚೂಪಿಸಿದೆ. ಅಧ್ಯಕ್ಷ, ತಿತ್ಲಿ ತುಫಾನ್ ಗುರಿ ಚಾಲಾ ಮುಖ್ಯಮೈನಟುವಂತಿ ಅಂಶಾಲು ಬಯಟ ಪ್ರಪಂಚಾನಿಕಿ ತಿಳಿಯಲೇದು. ಅಧ್ಯಕ್ಷ, ತುಫಾನ್ ವಚ್ಚಿನಪ್ಪುಡು ಎಂದುಚೇತಂತೇ ಈ ಸಂದರ್ಭಂಗಾ ನೇನು ಈ ಸಭ ದ್ವಾರಾ ಈ ಪ್ರಪಂಚಾನಿಕಿ ತಿಳಿಯಜೇಸ್ತುನ್ನಾನು. ಅಧ್ಯಕ್ಷ, ಅಧ್ಯಕ್ಷ, ನಿನ್ನನೇ ಮನ ಚೂಸಾಂ ಫಣಿ ಅನಿ ಒಕ ತುಫಾನ್, ದಾನಿಕಂತೆ ಮುಂದೆ ಮೊನ್ನನೇ ಪೆಥ ಅನಿ ಒಕ ತುಫಾನ್ ಚೂಸಾಂ. ಅಧ್ಯಕ್ಷ, ಅಧ್ಯಕ್ಷ, ಈ ರೆಂಡು ತುಫಾನ್ ವಚ್ಚಿನಪ್ಪುಡು ಕೂಡಾ ಟಿವಿ ವಾಳ್ಳು ಒಕ ರೆಂಡು ರೋಜುಲು ಮೂರು ರೋಜುಲ ಮುಂದೆ ನುಂಚಿ ಇದಿಗೋ ಇಕ್ಕಡ ನುಂಚೇ ತುಫಾನ್ ತೀರ ಪ್ರಾಂತಂ ದಾಟುತ್ತಿದೆ, ಇಂತ ವೇಗಂತೋ ತುಫಾನ್ ತೀರ ಪ್ರಾಂತಂ ದಾಟುತ್ತಿದೆ, ಪ್ರಜಲೆವರೂ ಬಯಟಕು ರಾವದ್ದು, ಲೇಕಪೋತೆ ರೋಡ್ಲ ಮೇಲೆ ತಿರುಗೊದ್ದು, ಸುರಕ್ಷಿತ ಪ್ರಾಂತಾಲ್ಲೋ ಉಂಡಿ ಅಂತ ಚೆಪ್ಪಿ ಒಕ ಮೂರು ರೋಜುಲು ನಾಲ್ಕು ರೋಜುಲ ಮುಂದೆ ನುಂಚಿ ಮೀಡಿಯಾ ಗಾನಿ ಅಧಿಕಾರಲು ಗಾನಿ ಪ್ರಭುತ್ವ ಯಂತ್ರಾಂಗಂ ಗಾನಿ ಪೂರ್ತಿ ಸ್ಥಾಯಿಲೋ ಪ್ರಜಲ್ನಿ ಸಂಸಿದ್ಧಂ ಚೇಸಿನಟುವಂತಿ ಪರಿಸ್ಥಿತಿಲು ಮನಂ ನಿನ್ನ ಮೊನ್ನನೇ ಚೂಸಾಂ. ಅಧ್ಯಕ್ಷ, ಮರಿ ಮಾ ತಿತ್ಲಿ ತುಫಾನ್ ಟೈಮ್ಲೋ ಇವೇವಿ ಮಾಕು ತಿಳಿಯದು. ಅಧ್ಯಕ್ಷ, ಮರಿ ಪ್ರಭುತ್ವ ಅಪ್ಪುಡು ಪ್ರಭುತ್ವ ಏನ್ ಚೇಸ್ತುಂದೋ ಕೂಡಾ ಮಾಕು ತಿಳಿಯಲೇದು. ಅಧ್ಯಕ್ಷ, ಮಾಕು ಚೆಪ್ಪಿನಟುವಂತಿ ವಿಷಯಂ ಏಂಟಂಟೆ ಅಧ್ಯಕ್ಷ, 80 to 90 kilometers ವೇಗಂತೋ ತುಫಾನ್ ವಸ್ತುಂದಿ, ಮರಿ ಈ ತುಫಾನ್ ಕೂಡಾ ಒಡಿಶಾ ತೀರಂಲೋ ಗೋಪಾಲ್ಪುರ್ ವದ್ದ ಲ್ಯಾಂಡ್ ಸ್ಲೈಡ್ ಜರುಗುತ್ತಿದೆ, ಪ್ರಜಲಂದರೂ ಕೂಡಾ ಅಪ್ರಮತ್ತಂಗಾ ಉಂಡಂಡಿ ಧೈರ್ಯಂಗಾ ಉಂಡಂಡಿ ಅಂತ ಚೆಪ್ಪಾರೇ ತಪ್ಪ ಮಾಕು ತಿಳಿಯದು. ಅಧ್ಯಕ್ಷ, ಮರಿ October 10th ರಾತ್ರಿ ಅಂದರೂ ಕೂಡ ಚಾಲಾ ಪ್ರಶಾಂತಂಗಾ ಪಡ್ಕೊಂಡಾಂ. ಅಧ್ಯಕ್ಷ, ಮರಿ ರಾತ್ರಿ 1 hour ಅಯ್ಯಿಂದಿ 2 hours ಅಯ್ಯಿಂದಿ. ಅಧ್ಯಕ್ಷ, ಏಮವುತ್ತೋ ಬಯಟ ಎವರಿಕಿ ತಿಳಿಯಡಂ ಲೇದು. ಅಧ್ಯಕ್ಷ, ಅಂದರು ಇಲ್ಲುಲೋ ಉನ್ನಟುವಂತಿ ಕಿಟಕಿಲು ಗಾನಿ ತಲುಪುಲು ಗಾನಿ ಆ ತೀವ್ರಮೈನಟುವಂತಿ ಗಾಳುಲಕಿ ಓಪನ್ ಅಯಿಪೋಯಿ ಅನ್ನಿ ಇಲ್ಲು ಕೂಡಾ ನೀಟಿತೋ ನಿಂಡಿಪೋಯಿಂದಿ. ಅಧ್ಯಕ್ಷ, ಏನ್ ಜರುಗುತ್ತೋ ಎವರಿಕಿ ತಿಳಿಯಡಂ ಲೇದು. ಅಧ್ಯಕ್ಷ, ಅಂದರೂ ಕೂಡ ಅರಚೇತಿಲೋ ಪ್ರಾಣಾಲ್ನಿ ಪೆಟ್ಟುಕೊಂಡು ರಾತ್ರಿ ಅಂತಾ ಕೂಡಾ ಬಿಕ್ಕು ಬಿಕ್ಕುಮಂಟೂ ಕೊನ್ನಿ ಇಲ್ಲೈತೇ ಅರ್ಧರಾತ್ರಿ 3 to 4 hours ನೇಲಮಟ್ಟಂ ಅಯಿಪೋಯಿ. ಅಧ್ಯಕ್ಷ, ಅಧ್ಯಕ್ಷ, ಈ ಮಾತು ಮಾತಾಡ್ತಾ ಉಂಟೇ ನಿಜಂಗಾ ನಾಕು ಕಲ್ಲು ನೀರು ತಿರುಗುತ್ತಾಯಿ. ಅಧ್ಯಕ್ಷ, ಪ್ರಭುತ್ವ ಆ ರೋಜು ಏನ್ ಚೇಸ್ತೋ ಕೂಡ ಮಾಕು ತಿಳಿಯಲೇದು. ಅಧ್ಯಕ್ಷ, ಮಾಕೆವರಿಕಿ ಕೂಡ ಸಮಾಚಾರಂ ಲೇದು. ಅಧ್ಯಕ್ಷ, ಉದಯಂ ಲೇಚಿ ಚೂಸೇಸರಿಕಿ ಪೂರ್ತಿಗಾ ನೇಲ ಮಟ್ಟಂ ಅಯಿಪೋಯಿನಟುವಂತಿ ಉದ್ದಾನ ಪ್ರಾಂತಂ. ಅಧ್ಯಕ್ಷ,
మాట్లాడతారు, అక్కడికే వస్తున్నారు, గాబర్ అయిపోద్దు గణేష్ గారు, మాట్లాడతారు మాట్లాడతారు, వెయిట్ చేయండి, మాట్లాడతారు, అక్కడికే వస్తున్నారు, మాట్లాడతారు. అధ్యక్ష, ఈ సందర్భంగా మీకు రెండు విషయాలు తెలియజేయాలనుకుంటున్నాను అధ్యక్ష. తుఫాన్ వచ్చింది అధ్యక్ష, ఉదయం చూస్తే ప్రాంతం అంతా కూడా శ్మశానంగా మారిపోయింది అధ్యక్ష. రెండు రోజుల తర్వాత ఎన్డీఆర్ఎఫ్ దళాలు, పారామిలిటరీ బలగాలు వచ్చాయి అధ్యక్ష. నాలుగైదు రోజులు కానీ మంచినీటి ట్యాంకర్లు ఆ ప్రాంతానికి చేరుకోలేదు అధ్యక్ష. ఏడు రోజులైనా కానీ జనరేటర్లు ఆ ప్రాంతానికి చేరుకోలేదు అధ్యక్ష. అధ్యక్ష, ఈ సందర్భంగా ఒక గమ్మత్తు జరిగింది అధ్యక్ష. మొన్ననే మన ఆర్థిక మంత్రి రాజేంద్రనాథ్ రెడ్డి గారు ఒక మాట చెప్పారు, పబ్లిసిటీ పీక్ మ్యాటర్ వీక్ అనే ఒక మాట చెప్పారు అధ్యక్ష. నిజంగా మా తిత్రి టైంలో ఇది చాలా ప్రత్యేకంగా మేము చూసాం అధ్యక్ష. ఐదు రోజులు కానీ ట్యాంకులు రాలేదు అధ్యక్ష, ఏడు రోజులైనా జనరేటర్లు రాలేదు అధ్యక్ష. కానీ మూడో రోజుకు మాత్రం పెద్ద పెద్ద ఫ్లెక్స్లు, హోర్డింగ్లు ఆ తిత్లీ వచ్చినటువంటి ప్రాంతం అంతా కూడా కనిపించారు అధ్యక్ష. మరి ఎక్కడి నుంచి వచ్చాయో తెలియదు అధ్యక్ష. ఆ ప్రతి ఫ్లెక్స్ మీద, ఆ ప్రతి హోర్డింగ్ మీద ఏమని రాస్తుందో తెలుసు అధ్యక్ష? తిత్లీ బాధితులకి తెలుగుదేశం పార్టీ అండ. తెలుగుదేశం పార్టీ ఎక్కడి నుంచి వచ్చింది అధ్యక్ష? ప్రభుత్వం అధ్యక్ష అండగా ఉండాల్సింది, పార్టీ కాదు అధ్యక్ష. తిత్లీపై విజయం అని మరొక పెద్ద పెద్ద హోర్డింగ్స్ వచ్చాయి అధ్యక్ష. ప్రపంచం అంతా ఏమనుకుంటుందంటే ప్రభుత్వం యంత్రాంగం అంతా పలాసలోనే ఉంది, ఆ తిత్లీ ప్రభావిత గ్రామాల్లోనే ఉంది, పెద్ద ఎత్తున కార్యక్రమాలు చేస్తుందని ప్రపంచం అంతా అనుకుంటా ఉంటే అక్కడ జరిగిందంతా కూడా ప్రభుత్వ వ్యవస్థలో ఉన్నటువంటి లోపాలను కవర్ చేయడానికి చేసినటువంటి ప్రయత్నమే తప్ప అక్కడ జరిగింది ఏమీ లేదు అధ్యక్ష. అధ్యక్ష, ఆ సందర్భంగా కొన్ని వార్తాపత్రికల్లో వచ్చినటువంటి మాటల్ని మీ దృష్టి తీసుకొస్తున్నాను అధ్యక్ష. మనందరం చాలా సందర్భాల్లో వింటాం, సముద్రాన్ని కంట్రోల్ చేయడానికి ప్రయత్నిస్తున్నామని చెప్పి అప్పుడు ముఖ్యమంత్రి అన్నాడు అధ్యక్ష. ఈ తిత్లీ తుఫాన్ సందర్భంగానే చెప్పారు అధ్యక్ష, ప్రకృతిని కంట్రోల్ చేయడానికి ప్రయత్నిస్తున్నామని చెప్పి అప్పుడు ముఖ్యమంత్రి చెప్పారు అధ్యక్ష. అది కూడా ఆ తిత్లీ టైం అప్పుడే చెప్పారు అధ్యక్ష. ఆ టైం అప్పుడు ఏం చెప్పారంటే అధ్యక్ష, టెక్నాలజీ సాయంతో మరణాల సంఖ్యని అడ్డుకున్నామని చెప్పారు అధ్యక్ష. మీరు ఏమి టెక్నాలజీ వాడారు? ఈ అప్పుడున్నటువంటి ముఖ్యమంత్రి సమాధానం చెప్పాలని ఈ సందర్భంగా నేను అడుగుతా ఉన్నాను అధ్యక్ష. అధ్యక్ష ఆగండి, ఆగండి, ఆగండి అధ్యక్ష, చాలా విషయాలు ఉన్నాయి అధ్యక్ష తిత్లీ గురించి చెప్పాలి అంటే. అధ్యక్ష, ఆ టైం అప్పుడు ముఖ్యమంత్రి గారు చాలా గ్రామాలు పర్యటించారు అధ్యక్ష. ముఖ్యమంత్రి గారు వస్తున్నారని చెప్పి అధికారులేమో గ్రామాల్లో దండోరా వేసేవారు అధ్యక్ష. ముఖ్యమంత్రి గారు వస్తున్నారు, మీరు రండి, ముఖ్యమంత్రి గారికి మీ సమస్యలు చెప్పుకోండి అని అని చెప్పేవారు అధ్యక్ష. పాపం ప్రజలు అమాయకులు. ఆ టైం ఇప్పుడు సాయం కోసం ఎదురు చూస్తున్నటువంటి పరిస్థితుల్లో ముఖ్యమంత్రి గారు వస్తున్నారంటే తండో తండాలుగా వెళ్తే మరి ముఖ్యమంత్రి గారు అడిగేవారు అధ్యక్ష, అధికారులు మీ ఊరు వచ్చారా, మీకు సహాయం అందుతుందా అని చెప్పి ఆయన అడిగేవారు అధ్యక్ష. మరి ప్రజలు నిజం చెప్పేవారు అధ్యక్ష, అధికారులు ఎవరు మాకు రాలేదు, ఆహార పదార్థాలు మాకు అందడం లేదు, మమ్మల్ని ఎవరు పట్టించుకోవడం లేదని ఒక ముగ్గురు యువకులు అంటే వాళ్ళ మీద కేసులు పెట్టించారు అధ్యక్ష. అప్పుడు ఉన్నటువంటి ముఖ్యమంత్రి కేసులు పెట్టించి రాత్రంతా పోలీస్ స్టేషన్ లో బంధించి తీవ్రంగా వాళ్ళని హింసించినటువంటి దౌర్భాగ్యమైనటువంటి పరిస్థితిని మేము అప్పుడు చూసాం అధ్యక్ష. ఆగండి, ఆగండి, అయిపోలేదు ఇంకా మాట్లాడండి. అధ్యక్ష, చాలా విషయాలు ఉన్నాయి అధ్యక్ష, మా బాధ వినాలి అధ్యక్ష మీరు. అధ్యక్ష, ఆ టైంలో అనేక మంది ప్రజా నాయకులు సైతం ఈ నష్ట నివారణ చర్యల్లో కానీ ఈ ఉపశమన చర్యల్లో కానీ పార్టిసిపేట్ చేస్తే వాళ్ళ మీద కూడా దేశద్రోహం కేసులు పెట్టించారు అధ్యక్ష. ఇది చాలా తీవ్రమైనటువంటి అంశం అధ్యక్ష. మేము ఆ రోజు అడిగాము అధ్యక్ష, మీరు ఇచ్చినటువంటి పరిహారం మాకు సరిపోదు, మీరు ఇస్తున్నటువంటి ఈ నష్ట నివారణ చర్యల వల్ల ఉద్దానం మరింత వెనక్కి వెళ్ళిపోతుంది అంటే ఎవరు కూడా మా గోడు వినలేదు అధ్యక్ష. అధ్యక్ష, ఇప్పుడు ఆ తెలుగుదేశం పార్టీ ఎమ్మెల్యే గారు ఒక మాట చెప్తున్నారు అధ్యక్ష, మీ నాయకుడు శ్రీకాకుళం రాలేదే అప్పటికని. నేను చెప్తున్నాను అధ్యక్ష, మా నాయకుడు అప్పుడు ఎక్కడో లేరు అధ్యక్ష, ప్రజా సమస్యల మధ్య ఉన్నారు అధ్యక్ష,
ప్రజల మధ్య ఉన్నారు అధ్యక్ష. ఇదే తుఫాను గాలుల మధ్య చిగురు టాకులా పడిపోయినటువంటి టెంట్లోనే శ్రీకాకుళంకు దగ్గరలోనే ప్రజా సమస్యలతో ప్రజలతోనే నడుస్తా ఉన్నారు అధ్యక్ష. ఆ రోజు అధ్యక్ష తర్వాత రోజునే వైఎస్ఆర్ కాంగ్రెస్ పార్టీ యంత్రాంగం మొత్తం ఉమ్మారెడ్డి వెంకటేశ్వరులు కానీ పొలుసు పార్థసారథి గారు కానీ బొమ్మల కరుణాకర్ రెడ్డి గారు కానీ దమ్మారు ప్రసాదరావు గారు కానీ మీరు సైతం అధ్యక్ష దమ్మారు కృష్ణదాస్ గారు కానీ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ రాష్ట్ర నాయకత్వం మొత్తం తిత్లి తుఫాను ప్రభావిత గ్రామాల్లోనే ఉందని వాళ్ళు తెలుసుకోవాలని సందర్భంగా తెలియజేస్తా ఉన్నాను అధ్యక్ష. అధ్యక్ష ఈ రోజు మా ఉద్దారం ప్రజలు చాలా ఆశతో ఎదురు చూస్తా ఉన్నారు అధ్యక్ష. ప్రభుత్వం ఏ రకంగా సహాయపడుతుందని అప్పలరాజు గారు మీరు ఎలాబొరేట్ గా పార్టిసిపేట్ చేయాలనుకునేటప్పుడు దేర్ ఆర్ సో మెనీ నోటీసెస్ ఫార్మ్, ఆ ఫార్మ్ లో వచ్చి మీరు డిబేట్ చేయండి. క్వశ్చన్ అవర్, క్వశ్చన్ అవర్ లో యూ మస్ట్ కన్ఫైడ్ ఇన్ ది క్వశ్చన్. ప్రభుత్వం నుంచి మీరు జవాబును ఆశించాలి. నేను గొప్పగా మాట్లాడతానని ఎదురు చూడటం లేదు అధ్యక్ష. వాళ్ళ సమస్య ఈ సభలోకి రావాలి, ఈ సభ ఆ సమస్యకి శాశ్వత పరిష్కారం చూపాలని మా ప్రాంత ప్రజలందరూ కూడా ఎదురు చూస్తా ఉన్నారు అధ్యక్ష. అధ్యక్ష ఈ రోజు మా ఉద్దాన ప్రాంతం కొంత ధైర్యంతో ఉంది అధ్యక్ష. ఎందుచేతంటే ఒక నిరంతర శ్రామికుడు 3600 కిలోమీటర్ల పాదయాత్ర చేసుకొని ఆ ఉద్దాన ప్రాంతంలో కూడా అడుగుపెట్టిన రోజు ఉద్దానంలో ఉన్నటువంటి ప్రతి పల్లె, ప్రతి అవ్వదాత, ప్రతి అక్క చెల్లి కూడా ఆయన వెంట అడుగులో అడుగు వేసి ఉద్దాన ప్రాంత కష్టాల్ని ఆయన కళ్ళ ఆయన ముందు చెప్తే అధ్యక్ష ఆ రోజు ఆయన ఒక మాట అన్నారు అధ్యక్ష, నేనున్నాను, నేను మీ సమస్యల్ని వింటున్నాను అని చెప్పి ఒక మాట చెప్పి ఈ తిత్లీ బాధితులకి పరిష్కారాన్ని చూపిస్తూ కొబ్బరి రైతులకు కానీ అలాగే జీడి రైతులకు కానీ ఏదైతే గత ప్రభుత్వం కొంత పరిహారం ఇచ్చిందో దాన్ని రెట్టింపు చేసి ఇస్తారని చెప్పి ఆ రోజు ఒక మాట చెప్పారు అధ్యక్ష. అలాగే ఉద్దార ప్రాంత రైతులందరికీ కూడా ఉచితంగా కొబ్బరి మొక్కలు జీడి మొక్కల్ని చెప్పి ఆ రోజు ఒక మాట చెప్పారు అధ్యక్ష. ఈ రోజు ఆ మాటల కోసం ప్రభుత్వం నుంచి ఆ భరోసా కోసం మా ప్రాంతం అంతా కూడా ఎదురు చూస్తూ ఉంది అధ్యక్ష. మీరు ఇప్పుడు ఏంటి కోరుకుంటున్నారు చెప్పండి అధ్యక్ష. చెప్పారు అధ్యక్ష ప్లీజ్ రైట్. మినిస్టర్ గారు, మినిస్టర్ హోమ్. అధ్యక్ష, గౌరవ సభ్యులు అడిగినట్లుగా వ్యవసాయానికి సంబంధించి సంబంధిత శాఖల వారు పంట కాలం పెంచడం, అదేవిధంగా పంట విధానాన్ని మార్చడం, సబ్సిడీపై మేలు రకం కొత్త వంగడాలను అందించడం, ప్రకృతి సేద్యాన్ని ప్రోత్సహించడం, విస్తరణ శిక్షణలు మున్నగు వంటి చర్యలు మీద దృష్టి సారిస్తూ ప్రకృతి వైపరీత్యాల ప్రభావాలను అధిగమించడం కోసం ఉపశమన చర్యల్లో భాగంగా 2023-24 వరకు గల కాలంలో వ్యవసాయ శాఖ, ఇతర సంబంధిత శాఖలు, ఎన్జిఓలు మరియు ఎఫ్పిఓల సహకారంతో పునరుజ్జీవ ప్రణాళికను రూపొందించడం జరిగింది అధ్యక్ష. అదేవిధంగా ఉద్యానవనానికి సంబంధించి ప్రభావిత ప్రాంతాలలో కొబ్బరి మొలకలను తిరిగి నాటేందుకు మరియు ప్రభావిత ప్రాంతంలోని 8500 హెక్టార్లకు వర్తింపజేస్తూ జీడి మామిడి పునరుజ్జీవ కార్యక్రమాన్ని చేపట్టేందుకు సుస్పష్టమైనటువంటి కార్యాచరణ ప్రణాళికను కూడా రూపొందించడం జరిగింది అధ్యక్ష. అదేవిధంగా పశు సంవర్ధక శాఖకు సంబంధించి 78.54 కోట్ల సబ్సిడీతో పాలిచ్చే పశువులు, గొర్రెలు మరియు మేకలు మినీ గోకులంలో మొత్తం 15,050 యూనిట్లకు తిత్లీ ఉద్యానం పునరావాస కార్యక్రమ యూనిట్ మరియు ఎన్ఆర్ఈజేఎస్ల నుండి సహాయ నిధిని పొందుతూ ప్రభావిత కుటుంబాలకు పంపిణీ చేయాలని ప్రతిపాదించడం జరిగింది అధ్యక్ష. అదేవిధంగా గృహ నిర్మాణానికి సంబంధించి శ్రీకాకుళం జిల్లాలో పూర్తిగా దెబ్బతిన్న గృహాల బాధితులకు 18,000 గృహాలను కేటాయించడం జరిగింది అధ్యక్ష. అదేవిధంగా గౌరవ ముఖ్యమంత్రి గారు పాదయాత్ర సందర్భంగా అక్కడ రైతుల కష్టాలను చూసి చెలించిపోయి నష్టపరిహారంగా ఒక కొబ్బరి చెట్టుకు ఇదివరకు 1500 రూపాయలు ఇచ్చేవాళ్ళు అధ్యక్ష, దానిని 3,000 రూపాయలు చేయడం జరిగింది అధ్యక్ష. అదేవిధంగా జీడి మామిడి తోటలకు ఒక హెక్టార్కు వచ్చేసి 30,000 రూపాయలు అందించేవారు,
దాన్ని 50,000 రూపాయలుగా పెంచి బడ్జెట్లో పెట్టినటువంటి మనసు